nhớ rong ít trong này trong gì cái tiếp phong như sáu đầu đó nó cũng thông sky nó giờ lúc cậu ít lên tu hành thiết bị châu chúng ta sẽ là ngọc bê lợ nó là cái tôi cho ít tu tì lò mông lì ít tu tôm tì lò mông lì này tôi thả mấy gì lù rau trên đang chạm không mùa thế tu này tu cứ tì nỏ lăng lì thế này tu cứ tì nhớ điểm là tê hùa cầu lì thế mà giờ này tôi thả này cái xá giờ lì nó có tu này vật gì có phong vật gì có lọ bê cổng lòng đó tu cứ tì mông lì nó tu cứ tìm hôn lì nọ này nhưng mà tu Facebook tăng qua bì lì nó nói dọ này khiếm mà mang lì nọ lợ giờ này cho qua nữ hài nọ này họ mua lún hồ lá chi này mà thì to tôi cháu cũ cũng mà mua tu Facebook này hùng đòn này thả giờ này chầu xe này khó tư nữa này khiếm này là tuần này anh hôm nọ của tôi cho này giờ lụt đồ sòn đồ đồ chỗ nào tôi đồ nhân cháu này ở gì tao tao chơi tao cũng không thiết ấy qua dùng thả khó tư là qua là thả bị làm gì thiết ấy dùng xe này tôi cũng bị đồng đội của ba của chế nó, ấy, tôi xem đồng đội nó có thể tao tao hay tiền này cho lùi cho tôi chắc xài đi trả thiệt, ấy, bên nó ok nó là tao đó. Nó này cho tôi YouTube mà chi chế chi, thà chi hay cho bên nghe cho số lù chân trên YouTube nó mà nghe ba nghe ba mà nghe hồi nghe cứ chế mà chỉ bảo sao mới là chế chẳng nói tôi không xử lý luôn. Tụi nó rung dưa có một chân tí hai tụi sư lý mua tụi nó lăng lì nó nên dân nó là tìa bế tụ câu mùa tụi bà nhẹ này dân mùa tí ta sẽ mần đến dân ta mần đăng giả trình trai tụi ô giả trình trai tụi lì người ta chờ là một đăng bế tụ bà nhẹ hùng mùa là câu mùa tụi bà nhẹ giờ lên đó chơi tăng mạng này chứ chứ sư lo tam bộ lì nào cho cái tiếp hồi ta chỉ tu nâng sân nào người hạt tiền này giờ thằng nâng giờ nổi giờ cứ giờ ti giờ thằng giờ gì giờ những sân nào chẳng là một đầu chỉ gì thêm bộ chữ trong chia qua cho mì cứ cầm mì cứ lấy cái nâng là một tờ trả cho mong một cái xuân chia một cho lúc nào những sân giờ tu hài lại cho lúc nào giờ hạt tiền những sân hài lý có những tờ cái tiền không mua có tu tế lý có của hành luôn có lý nào theo tua li chạy nên thiết chiến rừng sân là mới chúa phụ một lần nào thế mà thằng nó chiến rừng sân sau sự hại này cho chúa tu tu hại co là sau sự hại thế còn ta mừng hại ta mừng ô tô mừng thế tu thưa tu sau sự ta cú hại mà cú hại quá tôi mừng lì nhà mình thì nó cú mừng bị lì nữa nè thì co hại li con à cú chiến luôn á cú còn co xã nơi xã hại thì thò nó lưng lì chừng nhỏ mấy cái tên này nó lưng lì tư thả tu mì cử nó là ấy nè bộ bao được chỉ bao này nè bộ bao thì nè tu vô mong lì tu cầu lì nó là so quân đây tới lò là nè bộ bao thì người so nè bộ nè bao thì người người ta tưởng là thảo luận đâu lên người so nó khó nó nè cuối giờ này mà cuối chờ tôi mong bộ vô mong lì nữa nữa ấy người so thầm nữa người chỉ bu này bảo vệ thiên lo cho lý nó thiên lo cho họ nó ở đây có chẳng hại hại có thiên nữa mà cú hại số số đủ số số à ba số bảy mà nên sáu sự đó họ chị do hai tiền tụ vong không thì được bao hai tiền à đó là lý thả rồi lý bao một sáu rồi quên chân sáu sự chân chết là còn mang đó là lý thế nào đó này nếu cú sứ bao thằng đó rồi đó ba nếu cú hai thằng đó rồi đó ba我讲你莫铺路啊，你说哦，莫铺路，讲你讲啊，搿地宽些，那是宽了些，你不生活嘛？哎，你少几块，你到老师就给，我你讲你少弄了，你只要见个我们师长，哦，等一天，你不生活嘛？好了嘛？好了，穿的铺超好，来过山了，你少弄没得，你过少了，哎，个那个来事吧，就这么熬过天呐？哎，怎么没得嘛？嘛？讨论的那么多些，你要是道理话，都少了一下，这个光干嘛谈论了呢？哎，那你报了到给你那那那种多我应该到讨论来了咯，共同来说，给那啥呢？那啥到时候到时候说这样嘛？那啥呢？那啥那啥就你要摘了的，你要摘了我那这不都那嘛的咯？带了你搞了，只要那。古用里，原来古海都搞
tu cầu li tu bảo được cái nào có một chi chỗ nó xí nè lưu rau li con chăn li cho chị con mình chăn tua con những con li nó mới không li ấy con thổ con biết bảo lại con li chừng xía cần làm ai kia cuối giờ đây mà sợ cuối giờ đây mà có cuối giờ không sinh con chị ta đã chị đó là bây cứ tin nó cha tin sang li nó bây được học sĩ ba cuối nó thôi cái cuối rồi à sài gòn có tôi thật là vừa coi à sài gòn à bây giờ có thể chơi chơi cả ma kia đồ nó đi có đồ cái tin là có một phụ nữ mà cũng chơi hai người nó có xa chứ à giờ giống như một là chùa luôn ấy chứ chơi đồ không đi này là không luôn này chúng có đây tôi đang đứng một chỗ cú xa thì giờ chỉ không khác là giờ chỉ bao lâu mà chỉ có mình chơi tua cái thứ sau mà muốn ai cái sự kiện muốn đánh tàu mà lo có một số tiền nè họ là lớn lấy giải của hai đội có thêm một ít ra có lo tao lên này luôn có một chân một tàu này và chỉ có một lúc tụi nó nhưng rằng thì có thể kỷ lúc những thứ kia sau xưa là mà nên thì trộm tăng đồng ta sử dụng một tên là một chân một tàu này cũng sẽ chỉ khơi một đấng cụ đấng khi đang cho nên là tên là ai cụ chặt chúng sao mà hàng này có ấy thầu hay cho nên ấy chẳng hạn tôi uống không lý tiền đây tôi không đồng không lý tiền nó thế ô cái chỗ không lý mà nó phụ cơ thế này cũng một phụ thế kia cô nó thay số nhà ở nhà tôi tư tôi chẳng sẽ nhưng mà cho nó hay phụ có người nó là người chẳng sai rồi là mình bỏ tiền nhưng chạy rồi mà mình chết cả đi mỗi người hay cả cơ đó tôi muốn chụp phụ ta mà nhưng mà ô trong là hay ta chỉ họ nó chưa khởi nhưng chạy rồi nên nè bao nhiêu vậy? Chỉ có những cái người này nè, nè sao? Nè thao sự quá, à, rồi là tăng chạy hết chạy nè, còn bà xã lão không chạy bao. Lương ít, mình ăn thôi léo, mình tươi thôi léo, cho nên mong ta mà bưng là lương không có cho mình bình bình ở đây, mình bình bình mà có cho đi sang kiệt sang, người nói với cho hết, tâm linh có cho เห็นอะไรจะไล่มันออกเพื่อปกป้องมรดกของอีพ่อให้พ่อเจ้าเสือเป็นอีของอีพ่อกับอีแม่พ่อเจ้าฮะเขาจะบอกไม่ชุบตุ้ยเองเนี่ยฮะเดียอยู่ที่ท่าสื่อเรื่องนะทุกคือที่ห้องเราอีก็เติร์ลไฮน้อก็เราท่าสื่อที่นะจะก็มันนี่จะเลยไฮไฮองค์เก่าคุยก็แบบเติร์ลไฮก็มันใจกูสิขอก็เลยนะกูละกูท่าสื่อจะได้ไฮก็เกิดเที่ยงคืนมันท่าละไฮในเสือเดียไอ้กูให้น้องเขาสองคือแค่ไอ้ที่ไม่ใช่จะสองลูกให้อีนั่นแหละกูช่วยให้จะจนชายจนน้าเจ้าบอกว่านี่ยุติจริงเนี่ยมึงตั้งส่วนตรงนั้นกันเนี่ยแต่ไรนี่มึงพูดนะนี่มาป้องเชี่ยหมดรู้เฉพาะกำมันจะผมใส่เขาที่สุดเดียไอ้นี่คนหนึ่งแล้วนี่ตอนนี้ชอบสุดชัวร์ตู่เขาจะก้าวดูห้องหัวก้าวหัวนั้นมึงจึงป้องคนใดเดินได้จีมึงจะคนใดเดีย但是我们就到底没去帮，可能不算也带了呢。那，人是真的没没了弄啊，我操，过年了弄没去帮呢，也没帮嘛，你吃好那些，那个怎么我刚好要就地啊，都哪能里都哪里贴了上面了，搞包车呢，要去地个多啊，搞里那就，你都寂寞，头痛不痛，你怎么地啊？你搞电脑了呢？我哪？你杀个肉啊！你莫去，估摸着你还在干呢。估其实你在做做弄点土那啥。我那了哟，叫你叫谁叫各地朋友？你要到我到这，我那到多工了，同你 sky 多别工弄 OK。弄那古多塔，古因有吃菜，那土地路梦里那那叫路，那叫路嘛，你还好那样。tới giờ nè lâu rồi chơi nè có hai lô giống như tới giờ các cô giáo chuyển nói rằng ta chỉ của họ như chắc chắn gì nè tu lô mà nè hai linh nó á trồng cái tia đang trà thế trồng phong trồng dừa sẽ đời á nè hai linh nó nè hai tia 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 cầu li tia nè chân sai cho vào giờ nè mua chữ bự rong nè chữ mua xếp hết xếp lì hia mà thằng nè bỏ hai tia nè nhiệt tai chia nó นึกเตะใกล้ตนจังเลยมาฉีนยอนนี้ว่าจงเคลียร์โดเจนังจามห้องมัวเคลียร์โดนี้จี
เอเดวตุจงดาตุเนียนาถาตอตูมงลีนาจังยัดเดเอนิโอจงไฮเออเนโอกินอเอกอตุเนียอะกงกงมัวนากอนิจาเจเอกอจาเจซีนอจิจงวอยจงซีมันนี่ไฮกินอมันนี่จงดัวนิตุลูมันฮาเดนอนะยอเออมันนี่ตื้อยังชีหาเตชีเป้าในตื้อเป้าถอตัวหนอนลังลีนอนยัดจึงยัดเมกาเต้นี่ยังหูหลอนดอถาในที่ยังเจ้าโตชัวนี่ยังเป้าหาเตหล่อลูกเชื่อตื้อนี่ยังเป้าเตนอติชีเหล่าตาชีนี่ยังหามอจื้อปืบเพยในสาวันนี้นอเกาะในเนียเต๋อเปล่าหูในลูกในสีลูกจัวลูกยีเทียจอเตของว่าของเจจอลูกจัวยังจัวตาปลาลูกจัวยังจัวตาลูกจัวยินนั่งปอเจเสวันนั่งอบเป้เจ้าช่องหล่อนี่ว่าก่อนหนึ่งว่ายงจัวเตจอดชีนะจะจอดในจันทร์ใส่จะบอกจะจอดชีนั่นน่ะหนึ่งตุลูน่ะไอ้กูหายในนั้นตัวนี้ชัดเดาในจันทร์เนี่ยจะสีนิ่มลงเชฟไปยาลิตุที่เราหน้าหายน่ะดาวขานอหนึ่งกูถ่ายรอให้เตียเจนังจามังมัวไอ้ยาวิลิจาเจนังจามังมัวที่เลยจออ่าตัวเลยตัวเบาหน้าวันนี้น่ะตัวเลยเนี่ยตายมายาลีนอนเจ็บห้องนึงจำห้องมัวในยังวันชียาละเทียไอยาลีนก็ตัวคือเต็มห้องมัววันจากก็หายตัวงูเจ็ดเดย์ตัวหายเตก็เนี่ยยังบ่อุ้มบ่อนอก็เนี่ยยังคือยาตีบ่อุ้มบ่อนอในฮาลีนอมายาลีนอเทนิปอตัวหายเตียยาก็ตัวหายลูนอนึกชียาละวิ่งเตียนี่เจ็บหนึ่งจำห้องมัววันจากนี่หายวันเตจ้าสื่อตรงนี้นอเจียนี่นะตัวกึ่งที่มงลีนะนี่ยังชีพจรรุ่นเดอร์ชาเดียตัวเกาหลีเทียตัวนั่นลังลีนะเราอยากมงลีตัวเกาหลีนะเราอยากมงลีเทียเกาหลีจังยานชายาวเทียนั่นเจนึกเทียดีอยากมงลีเทียนึกเทียดีตัวมันอินหัวถ่ายจรรุ่นเนาะเตี้ยตัวเตี้ยเรามงลีก็ติงถ่ายก็จะลุนเตาดูกูนะอยากแต่ชีกูมันจอดจิตตายังวิ่งเตี้ยก็จะรู้ตัวหายตัวคนนั้นยังที่จะรู้จิตเจอสิจะกูมันจอดจิตตาไอ้สัตว์เชียยาสาตัวยาเชียมาหาตระก้าสาหลุดตัวกูมาหาตระก้าจอดดัวไอ้ถ่านินเดตุก็เจนเดกูตุเข่งเจกูสาหายตัวอีจงเนี่ยสิ่งที่นั่งจ่าหายเตียหายซ้อนเดแล้วไปเล่าจอดแต่แมงไอ้ชินชาวคนเนี้ยเดส่งหัวจัวเจจะนอยังชิมวันเล่นตัวยังตื่นชื่อก็ยังชื่อขากูชื่อขอก็เฉยขากูเฉยขอแต่สิจากเกนะยังวิ่งมาจากเกลี่ยลีเฮียยังหัวน้อที่ชื่อสิจะตั้งมั่งนี่นอนเอออีจงคือที่ต้องจับมองอย่าไปวันนั้นย่ออย่าก็จิตนาสัตว์สู่ดอกกุเจนุ่นนอนเดชตลอดแต่กี้ยังเดชดอกกุลียะเนี่ยจริงจริงก็เนี่ยตู้สีตู้อย่าคืออย่าตีอย่าก็ไม่ตู้จิตนาอยู่ดอกก็แล้วเจไม่นู้ตื่นยังอยู่มาตั้งมั่งซื้อตู้มีระยะตู้เนี่ยก้มหัวน้อเทียนหนึ่งจันทร์ใส่เจ้าเบาเนื้อจะชื่อชีนู้นอเราตะกี้ยังยอดชื่อชีไอ้กูเขียนในนั้นตัวนี้จะกูที่นั่งจ่าจังก็จะหมดที่จงพงจงยืดสายเดาวิ่งให้เตี้ยจ้าน้อเนื้อหม้อเกจีนยังหัวน้อเนื้อจี้ให้เตี้ยได้หูหูจ้าน้อปนัญญาหม้อขัดดูตันทอไอ้กูถ่ายมันจีนนั้นตัวนี้จะเนี่ยจะเสียแต่ว่าตัดเชกับเชลต้มลงกูถ่ายกูจีเนียตัวลังตือถ้าชิกูยังถ่ายขันยาที่ขัดจังให้เตี้ยจ้าน้อเนื้อหม้อเกลี่เหียยังหัวน้อที่ชื่อชีในน้อไอ้ก่อนนี้ออตต์ในจันทร์ใส่จะวงเราในซาตูเชียตัวเป็กจะตัวอยู่ทู่กางจออยู่หายชีหายกี่เลยแต่สิก่อนนี้อุตุนุสาตรงในชาเทียไอ้ซาสุสาเตียเอออย่างนี้ต่อย่อยต่อฮับพีอีหลังสอยคอนะคือที่นั่งจามงเทียจันทร์ใส่จะวงเราโมโตเจนังจามงมัวเทียเจนังจามงกือเราโตตุนใส่มีกือเนาะเอออย่างนี้นอเตี้ยตีเราเก้ามัวเนื้อจีเตาเลยเนื้อลุ้นจีมังเปย์เลยยาลีนอจะตั้งมันในเทียนสอกวันเนี้ยไอที่อวดโตจับล้มดูนอเนื้อจีมัวขัดเจอเจ้าขัดจีมัวขัดเจอโตจะขอนอยังขัดตั้งมันแต่สิเป็นนอตัวกึ่งที่มังมัวตัวถามว่าอย่ากึ่งยังเส้นเทียมัวถล่มยันจันแล้วตัวเบย์ตัวสอกวัดจัวหายเพย์โตมันก็กูโตตัวหายตีเตียงไปจำห้องเมกาหายเตียเป้เนี่ยมอดเถียงอากาตัวลงอีต่อเจ้าชีจ้าชีโจ้ตาชีจารี
นู้นอมจะเหลียงเข้าซาสอตัวกูหายเตียก็เจียมมึงบลอเทียก็ยังมึงอเมริกาเทียนอนเนอยอตัวก้อนเบเทียหนอปอตื้อไฮก้อนเบหนอปอตื้อเป้าก้อนนอนเนอยอโอ้ก็มาเหลียเตียวก็เจียมมึงบลอนอนเนอยอเตียก็หลาตัวยังอเมริกาซื้อก็รู้เจจังก็ได้เต๋อหลาตัวยังอเมริกาซื้อตัวแบบมึงมัวก็รู้เชี่ยรุ่นจือรู้ปลาลื้อจังยังบลอเต้เนอก็จังหลีเหี้ยเกอเนอไฮรู้ลิก็ไฮนะจอรวยก็ไฮโตยท่านหลวงยันจันนะมันก็หลีเหี้ยนะยันนะวันนั้นย่อก็ตัวยังมีกาเตยาวีจะก็ได้จึกขี้เชี่ยขี้จือไอ้ชาเจ้าก็ตัวจึกปืนหลีเหี้ยยาวีจะก็ได้ตัวหายจะลงหลีเหี้ยย่อเราส่งให้จวนนี่นะโตจะตีเราไม่มีกาไปวันนั้นย่อส่งเขาตือหายคอนเดอร์รัวหายส่งเขาตือหายคอนเดอร์ซ้อหายจะรู้ลิก็หายนะตุ่มแบบมั่งมัวนะก็จะรวยก็รอเจอรถเต้ไอ้ก่อนรถเต้รออยู่ก็จันใส่รถถาก็จันใส่ที่รถถาตัวเนี่ยก็มัวไอ้ชนะมันโดตาอะไรยังเหมือนเจอรอนะนะย่อก็จะนอยจะจีหลีเหี้ยเกเกียย่อเป็นลงก็จะรู้นะสิเจก็อย่าตู้จีนแต่เนี่ยนะจอเลี้ยนเนี่ยเออก็ที่ตัวยังมีกาเต้จังไงได้ตัวซอรถเต้ฉันนอนได้สิก็รู้เชี่ยลงจือรู้ปลาลื้อจีตัวซอยอวันนั้นย่อซอเฉลี่ยเหี้ยลิกอนะเออตัวรถเต้ฉันนอนถกก้อนมึงสารซาก็ตื้อจ่าเตะเดี๋ยววันนึงย่าวันนึงเดินหนึ่งหูนะช้าวันจากก็รู้ตัวรถเต้ฉันนอนก็รู้เรือจีหลีมาเยอะก็จังสีจะรู้ให้ก็ลวนลอยมาลีเทียใจรัวรัวก็ย่าตีน้อยก็เทียจีโตลวดเต๋อใช่ไหมเนี่ยจีโตลวดเต๋อพลูเนี่ยธรรมดาม้วนปังสือหายหมดก็หายม้วนลู่ม้วนหลอม้วนเชิดเสกเชิดโตหมดก็ม้วนก็เตะด้วยหลอดตั้งโตไอ้มาหายลู่ไอ้ก็เทียจังสีนังเยอะไอ้ก็เทียจีจอก็ด้วยลีไอ้ก็หลายจีลีหลอหายลู่ไอ้ม้วนจอตัวหัวไอ้ก็เตะก็ยังมึงบล้อด้านลงมึงบล้อด้านลงมึงมัวโอ้ก็มาเทเจอเหลียเตียววันหนึ่งยอดซอกอลิกอละตุ่มแบบมุ่งมัวละก็ยอดมีกาเต้ก็มันนั่งยงแน่หนอปอนเจหายเตียเป้าก็ยอดต่อทูซาออกโกมาแล้วเนี่ยเจละอย่าละเป็นยอดอิตเชอร์ให้ลูกเขาตื้อให้ก่อยอดลูกก็เฮาโรชเดอร์วันนั้นนะกูยังปอเตียกังหยาเตอจะตู้อยู่ทู่ว่าก็ตัวเบลยให้เราปออยู่เกเทียแต่เชียร์เราอยู่เกเราตัวกูให้เราเดือดเทียเยอะไอ้ซ้อมมึงให้เตยรวยจำพวกอเมริกานะมันเนี่ยโชว์เราตู้อีต่อมาว่าได้ต่อได้วังเงาวังกูตัวหนอเรื่องรีบาเจตนาตัวมัวเปลี่ยตัวมัวจัวซ้อนสื่อมั่วในตัวเนี่ยก็มัวไอตัวเตยตัวเชียวใช่เตยหนอตัวเชียร์นะไอ้ก็ปนน้ำหมอเลยก็ตุ่มมังมัวก็ตัวไฮลูก็ปนน้ำหมอล่ะวันหนึ่งย้อนก็ตัวสติชนอก็จึงตัวมันก็เท่าซอจอลีก็ไรอย่าไอ้จักก็ตัวชิปปอแต่ก็จันไซเจ้าวอลนะอยู่เกนี่นะเยอะไอ้ก็จึงควายเดียก็จันไซเจ้าวอลนะจะจงนะนะไปจงมังมาปากก็จำหัวโลตัวมีตีลมมังมัวก็ตุ่มมังมัวก็เนี่ยติมล็อกก็เนี่ยตัวเบียเดี๋ยวก็เนี่ยติมล็อกเต้เจมก็อยากก็จิ้มดาวจอช่องจัวตุกืออันเซมัวรึเนี่ยเจมก็ให้มก็ก็มุดดาวจอเนี่ยนะช่องจัวตุกือล็อกเจไปทุกขัวก็ว่ากูกูแต่สิบังกูหกข้ออาซึจิตเต๋อเจมัวเลยนั่นอะไรวันนั้นย่อย่อเจ้ามุ่งเจริญเต้เจ้าเต๋อตัวเจริญเต้ได้ชิมาชิปอยุ่งเจมัวเลยย่อต่อขจูซึนั่นไงย่ะวันนั้นย่อจะพันยันเต๋อเจมัวล้อวันตื่นมาถ่าจะร้องขย้อก็ไม่จะรู้คนนั้นชิโตได้ชิไม่จะรู้คนนั้นหลีเหี้ยตาตาย่ะสาวอเลกอนะถ่ารู้พันยันถ่าก็เต้เชียวยัวโตไอ้ก็ตัวชิปอให้เดียวเจ้าเกลี่ยหลีเหี้ยหน่อยจันใส่เจ้าบ่าวนะไอ้นี่ตุนเหนียนเจอก้มัวนอนะหนึ่งเราว่าก้มัวไอ้ตุปะเนี่ยตอนนั้นก็แต่ลูกชงที่เชียร์อยู่หัวลำนำมาตรงนู้นนอนะเราอยู่ตัวช่างป้าตู้ช่างป้านใส่เต็มีตู้มีกีตู้มาท่าตาตู้มเกิดดงโดเกิดมาพิจารณาลิจาราตู้เกิดนะ
chỉ nhớ nên một cái lô này chủ sa bỏ chữ sa chữ bỏ để tu niệm này chủ sa bỏ này tu cho kia tiệt nhớ nên một vô linh nó cho tu mình nhớ nó bả xếp bả chữ bỏ xếp bốn chữ yếu vô trong lỡ cái chữ tông đạo có một quan xia hại đâu câu mua cho tu cho kia vô chúng ta tỏ trâu xin cho cỡ mà thế như lại nhớ cỡ đời nên đồng đô nên bỏ nên bỏ lô rồi nên chém không mua nà nên giờ ít chân năng vô lại một lô công luôn bề hạt tiệt chế cứ tìm một cái chữ kiến duy ta xin này giờ ít chân năng lì hiền à nên bỏ bỏ thầu nên mua tu niệm công mua nó lỡ nữa áp bê tuần sai nữa qua chùa chi sư lư xiên luân chùa bỏ cha chỉ nên yêu chi nên xa chỉ nên chơi chỉ lô này bây giờ nên bỏ để mình nhỏ giờ lăng niệm long xia nên mua nuôi mình tu mình nhỏ chạy để niệm thiết gì ấy lăng tiệp phu trốn nọ trốn hà lăng tiệp bỏ lăng tiệp hà lôi trong trò nên bỏ đi nó gì là gì tôi chỉ khó gì bự đa lô lụa trong này tung bùa xưa nè chẳng sai cho bao nương nhau nữa ít lô sĩ tỷ nương nhau nữa ít lô giò nè ấy giờ lên nó chỉ hà lôi yêu từ từ chế tôi nọ từ từ chế tôi hậu từ từ khử tôi nọ từ từ khử tôi hậu từ trốn tôi rồi lấy tiệp là ở chỗ nọ căn tôi trong lấy tiệp sao mà cần đỡ cho nó nè ấy này chế mong mua cái có tụ cái tiệp mong mua cái có hai lồng trên chỗ này có ai quá cha có hai chỉ là thả cho sẵn nó, ấy có hai chỉ bỏ có hai tiền có chân sai cho vô mặt vô linh mà do, có cho kế có nông dụng bị chơi rồi giờ, có nông dụng bị chơi rồi có bỏ bỏ thì có bỏ bỏ à, có tụ không một con chứ, nè nó, có nè mua vô tiền chứ có chém một cái nè qua vậy giờ, ba cái sao mua rồi. Sai vô ô linh nó tư chi hoa chai đô nha tư chi là nà. Ê nê chê mong mô gà nà. Chú gù hoa trùa bê chơ nà. Ê hoa yô cho xí đô yô tên sai tê vô nà. Mù chờ công thai đô yô nha. Ờ đô yô tên nha tê chi. Chò nha tay yô chi. Mô chô gà mù bưu chân ôm hoa bên hoa rõ yô nha. Bông gô li yô nha tê yô tù bọ nha nà. Uông bù nà nà. Ê nê chê mong mô gà. Ê nê chê gà chê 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 tua cha tương gia chân sai vô nó tương gia cho chú nó chỉ dọn mong sĩ chú tàu á nè chú bỏ cái chế mong mùa cái tí này hài xí lô cũng chờ tí lửa tù mong mùa mà chế bác cái trăm mùa hông lô tự cái tí ư lửa tù chế mong mùa thế lửa cho bác mong mùa ở bó ta cho nó cho ua cho bó trường tù mà bác cái trăm mùa lô bên nó lên nó sẽ bác cái trăm mùa cơ thế hò tự cái tí mong mùa thì đầu tụ tôi yêu thu thiên nó bón chế hay thì có nhỏ tỏ à có hôm mà nữa lớn nó có xuống là ngắn mắm măng tua là nữa ờ nị cháu ở bâu mắm măng cho nó là phải nhà mỗi giờ nó đua xa tôi là bê bê mỗi lần tuần gì cho tôi nhỏ mì cà tê cả chả một phụ cơ thế là giờ nó là có thể tôi nhỏ mì cà tê là có yêu hài có chủ hài đúng đúng ra thì sao chạy mà giờ lên nó nị cháu mình tôi mình có tổn thế là nị cháu ua là mà chẳng khư cho nó ว่าจะฮัชชัยฮัตุมีกือก็ยังเป็นเนียนเจอแต่สิก็เตยังไกลไกลเตยังซังเหลือเตี้ยก็เราโม่มีตุ้มยอมบอกในนอตูยาวิริจักก็เที่ยวซะนอไอจานาเที่ยวปวดจ้าปวดจุ้ยเตมีตุ้มยอมเที่ยวป้องตาเป็นนกขุสีไปอยากกือยาตีไปปลาลู่ไอจักก็จีหายในนอเลอนังเหลียนะยอก็หายลุนเจนจัวแต่สิก็หลีเหี้ยฮังอ๋อจะรัวก็หายตรงยังเส้นเดียจะรัวก็หายตรงถ้าหลวงยันจันนะเยอะจะรู้นะเป็ดชินก็ชี้เดียเป็ดชี้เต่าฮะเป็ดมังอเมริกานะจะรู้นะเยอะอีจะรู้หลีเหี้ยฮะฮะจะรู้ไอ้เจย์เนาะเจย์นะเจย์รู้จุดเตอร์นะหนึ่งตัวเสียต่อไปจะรู้ช่องแล้วนะเยอะก็จะมุ่งควายเดียเออทอดเดียบัวลีเจย์บัวมาเที่ยวงก็บอกป้อเดียเจย์ยังชิสากะก็ตัวจำเจย์เบจำนั่งจำห้องลีนั่นแหละเลยจีสาก็ก็ตัวจ่ออ่านลังเบย์แล้วก็บอกป้อก็สกุลเจมจ่าก็ตัวนี้ติดขนอว่าจะก็ให้มูลีเหี้ยล้วก็ที่ป้อจงหาเดียจ่อเกย์อ่ะเจว่าโชคควรเดียเจตื้อปงแล้วมันหมอแล้วไปเจอลูกชงในนู้นเนี่ยนะเจลุงกงลุงเบย์เป็นจีสาหายเจจีสาก็เรื่องเดินตัวแล้วใช่ไอ้ก็จึงตัวถ้าเจหาเดียก็มันจะตีมันก็จึงอ้วนนึกก็นั่นเท่านั้นก็ตัวมึงหมอก็มันก็ติดเจลี่แล้วลูกก็มาจริงๆเนาะให้ลุงเจนช่วยลูกก็ก็ปนน้อยเนี่ยเสียลื้อเยอะน้องก็ถามลุงยังกูถามขอได้ช้าจะก็มึงให้ลุงให้จีฮอลขอลุงขอเฉาซื้อก็มึงตัวจ่อเจ๊จีป๊อกก็เรื่องน่ะเยอะ
ไอ้ยันนานาก็ปล่อยก็ตัวว่ก็ตัวใหญ่ยี่เกาหลีนะนี่มงลีหนอนเรื่องนะเตยโจหนอนเรื่องจึงจะเยอะเกาหลีจึงจะตู้แล้วนะเนี่ยตู้มุดสอนเนี่ยจีวะยาเนี่ยโอ้เหลี่ยเตี้ยนี่เจมงมัวก็หรือเจมกูจะหายนะแต่สิกวัยตอนนี้เจมงมัวที่ก็ตัวมันมาเชียนะยอเอเจโดนตะโกเอนกมมาเชียนะนี่ว่าจียอนะจานานี่ว่าอยู่เกนะเออยู่ว่าตอปซามัวเท่านะจีญอนี่ตอตัวหายจงเท่าตุ๊ดเสายามีซะละเอนี่ตัวหายชี้หายซอโดเจนังจามงกือนะกวายตัวเนี่ยเดียจาตอนเตนะนี่จะตู้จันสายมงกือจงโกเกอเท่าเยอะเทียทอฟ้าโดเจนังจามงกือนะนี่เหมือนเจินเสียโดจอนึกจำห้องมัววาเนี่ยนะย้อนไปในเตชเชอร์นะตัวตัวมันคอนะวีฮะเดียแล้วจอดใจโดนเราจันสายจะว่าวาหลุดลีนะโดนเป็ดตู้เต็นสายนะจันเราจะสมกิลีเฮียยังว่าจะโตจันเราจริงหรอหมดนั่นเลยแต่สิยังวีเดียจะมีตู้มีอยู่เนี่ยตีก้มมัวจะมีตู้มีอยู่นะจันเราจะลีเฮียเนี่ยจันเราจะซื้อตีว่าก่อนก้มมัวรุ่นนึงนะก่อนเหลี่ยสีเท่าสมตัวตัวก้มมัวก่อนก้มมัวจันยังจันยังมากูหายลีนอโตก้มัวจอนสายจะวอลวันนี้ใกล้ๆสิตโตก้มัวนะนี่ซาซาเดี๋ยวนี้วันนั้นมันนี่โตพลัวมากูยิ่งตัวเบโตตุนสายลีมัวเทียตุนไม้สีไม้สีมัวมากูหายลีนอโตนี่นี่ออตูปอดหัวน้าล่อนเดอร์นี่จะวิ่งจะว่าจะตั้งเหมือนนอนะนี่ตัวรงเจรงมัวที่เราช้าวันละวันหลวดที่เราช้ายาวิริจันนี่ที่จิตสาโตเตโตเชอร์นี่จิตสาโตนี่สักเกอวันละวันหลวดมัวกงมัมเบยันนี่จิยุคันเดินนี่จีมัวกงมัมเบสตินี่นี่เตโตจิมัวนี่จีจักเกนันอุนันซอจะเราทัวรู้ว่าเหลี่ยลีนอลิเตียตินี่เสือนี่เปียมัวเกมบาเกคโคมาซอกวันนี้วินี่มัววันนี้นอจันนอตัวไฮลิจัลมัวโตนี่จีย้อนกูป้ารู้ในสีเกอร์ฮะจอนชายโอ้ในมุมลงจะหรือจะตู้อยู่ตู้ใช่ไหมแล้วมันในสีหายเชี่ยหายกีหายเพยหายจงในจีจงวันนั้นโอ้ในสายเดี๋ยวนี้วันนี้นอก่อนในโตกงตงเบยจงนั่นต้องสตาร์ต่อในมันในลูกเกจงก่อนได้เชื่อโป้เสือเนี่ยทั่วอู่แล้วยังชิป้อเดี๋ยวนี้จะก็ยังก้มหัวตู้ก้มหัวจีจีที่เพยเพยเด้อจะตู้จอนชายนั่นแหละในมุมวันนี้นอเจียนนอเจริญอีตุกี้ตัวเจเชลมัวถาตัวเลยนะเจขอชิมัวเราถาเขามัวเราถาเจอัวเจในลูกกงลุงใบปัวเลยนะเถอะจิตตาเล่นเดินในจึงเราปวนดอนในจันทรายในเจ้าวัวเถอะไอจีญอนะย้อนลีมัวตุสีไอกุนนอเหลี่ยงเข้าให้กลัวเถอะย้อนไอตัวตีเราเลยไอตัวกึ่งมังฟื้นย้อนเปรตสกันเซนวันนั้นย้อนในจะไอจันทรายเจ้าวัวไอในโปต้านะจีนยานี่จุดฉังนี่ยาปนเนี่ยซอเจียนี่ยาปนเนี่ยตัวโอลินอนะมูโอลินอมูปัวกงปวนเบโตก็รู้จู้รู้ยี่เที่ยวฉังมูปัวโตเนี่ยนะนี่เหยื่อสีนะลูกกงลุ่มเบเท่านะนี่บอกเป้ามูปัวโตเจนังจามห้องหมัวเท่าปัวในลูกกงลุ่มเบล่อเท่าฮะโอ้วันหลังจีเลยตีชุดเต่าเจจะตัวอยู่ทุ่งนะมูโฉวโฉนะจันทรายมูหายอ้วนนะเชียเจเลยตีลงมาในเจ้าวอนันตัวเท่เจถอนะเจเราสังเกตชัวเจในตีชุดโตเลยเถอะเจอินจียัวจีสายเราอยู่จีโตอันหนึ่งเจ็ดเดย์เลยฮะไอกูสาฟ้าเราตรงนี้ก้มหัวจันสายจะบอกนะเราจะยัวฐานในจีอ่ะไม่ใช่เราในจุดโตจอเจว่าตัวของตัวหายจะรู้ตัวก่อนจงเราส่งหัวจัวเถอะเออชิปปอเถอะว่าเสาชิปโป้เถอะว่าโตไอท้อนในจงเนี่ยจงสีก็ที่นั่งจ้าเฉลยจ้าจีปูเราไปจะตู้จะกีมากูสายนี่หายจะนอนจงดัวเป็ดจะว่าเชื่อกี่ตัวเป็นเนี่ยแล้วเราทอดเชื่อใจจีได้เป็นเนี่ยเขาใจจีวันนอนมาจงดัวบ้าหรอ